就係長安卞府上个花園呢。 哎喲，無要緊啊，𠊎去花園定定啊。 老爺，係你自家講个哦，只准戴在花園哦。 放心。 家童啊，做毋得帶你老爺出去，只能戴在花園哦。 遵命。好，來去。好。珠海，珠海，3日之內你會潲該。 老爺，你看，該鳥仔會講話，會罵人呢。 哎嗚，麼个夭壽鳥仔啊，講恁不吉利个話，定著係隻烏鴉精，強制摎𠊎拿出來！ 遵命。這隻烏鴉精啊哈，看𠊎仰般來射死你！射𠊎一箭！哦，射到花園該片去，箭拿出來！ 遵命。老爺，壞忒了，壞忒了！老爺，該下一箭開射到鄭宰相个花園，射死了鄭家个大妹仔咧！ 啊！壞了，壞了，這下仰結煞正好呢？ 哦，鄭宰相當受氣哦，講這下就愛過府來尋老爺。 鄭宰相到！ 有人咧！ 珠海，𠊎摎你無冤無仇，你為何開箭射死𠊎个女？ 鄭大人，這係誤會啦！ 呸！麼个誤會？你假聘在家，私良謀反，操練弓馬，這下用箭射死𠊎个女，𠊎哪有放你乾休，隨𠊎進殿見國王！ 哎呀，鄭大人，鄭大人，誤會啊！ 哎呀，父親，父親，分鄭宰相帶走咧！果然孫臏先生講个無錯，你父親賰3日就擋毋著，這下分人捉上殿去，希望上天保佑，平安無事正好啊！ 夫人啊，夫人！夫人啊，事情不好咧，國王當受氣哦，講麼个老爺假聘在家操練弓箭，心生謀反，還用箭射死了鄭家个小姐，已經嚴命逃一命，天光日五更就會開刀斬了老爺。 哎呀！先生果然會卜先知啊！我夫百年在福林，國王殿前下旨意啊！明朝五更開斬刑。妹仔啊，國王天光日就愛開斬若个父親，這愛如何是好？ 母親，既然孫先生算得到父親會有災難，兩位都有辦法解救父親。那麼𠊎俚來去飛天院，請孫先生看佢有麼个辦法解救父親。 說得有理，𠊎俚遽遽來去。奇怪，今早五更愛斬珠海，為何這下天吂光？ 現在里東已經過了五更早頭，又無見日頭出來。駙馬，你去看這下麼个時辰？ 遵命，待𠊎看來。啟奏父王，已經過了申時，講也奇怪，莫非甘勞見了閻王之人，天正會光？臣認為，若天愛光，除非開赦所有有罪个犯人。 啊？啊，當真恁神奇！長卿，你有何辦法啊？ 這，臣摎駙馬主意相同，請國王當天請旨。 恁仔好，天在上，地在下，今晡日過了時辰吂見日頭出來，莫非干老地位肚有麼个冤枉之人？若係能得天公，𠊎願意開赦所有个犯人無罪，望上天庇佑。來，看我一發！ 啟奏父王，日頭果然出來了，還當辣哦！ 好，將犯人全部開赦！ 國王有旨，干老犯人全部開赦！ 哦！ 多謝國王！ 且慢！啟奏國王，這隻豬海不能開赦！ 宰相啊宰相，你不能講話不算話。方才本王問你之時，你自家也講過，已經聖旨開脫，你就開赦諸卿無罪吧。 國王，這隻豬海可是刺死𠊎个女兒，𠊎並無冤枉佢，請國王做主。 國王啊，這件事情確實有誤會，也請國王做主啊！ 這， 父王，不如請朱大人準備三杯清酒，摎鄭大人賠禮。 說者有理，諸卿過來。 嗨！ 本王摎你準備三杯清酒，摎鄭大人賠不是。 遵命。 如今這件事情就恁樣解決，清酒三杯，化解兩人恩怨。鄭卿，你可有不服？ 就依國王。 恁仔好，擺駕回宮。 嘿，鄭大人，鄭大人！有話好講，有話好講啊！ 豬海，𠊎摎你無麼个好講，以後你摎𠊎打點仔細。哼！ 哎，好兄弟啊！好兄弟啊！ 哎喲，阿老公啊，你有仰般無？你有仰般無啊？ 餔娘姐，天公惜戇人，天公伯看𠊎恁冤枉，天就毋會光，國王啊，就開赦𠊎無罪咧。 阿爸，你毋好恁樣講，若毋係孫先生，你足足就無命哩。 哈？有影啊？ 仰會無影？國王啊，會赦免你，係因為𠊎摎妹仔去求孫先生，求佢啊，想一個辦法，佢正會去將日頭遮起來。若無你摎著，你正經做得逃過死劫係。 唉，原來係恁仔啊！都怪𠊎無好好聽佢孫臏先生个話，又麻煩著佢。那麼𠊎想夫人啊，孫先生啊，大老神仙呢，大抵乞食了，忒過委屈佢。𠊎想啊，喊佢到𫣆府上，𫣆煮三餐，好好款待佢，報答厥个救命恩情啊！ 你想个啊，𠊎早早就想著咧。毋過孫先生講，這下還毋係時節。 啊？無愛等到哪央時啊？ 父親，孫先生有講，愛你明天五更到飛天苑請佢回來。到時節啊，恁樣就做得避嫌，毋會分人講你係囥犯人。 哦，果然還係孫先生想得較周全哦。該𠊎今晡日𠊎看𠊎莫睡好欸，天吂光五更早，𠊎驚𠊎會痛睡哦。 哎喲吼，阿老公，你都辛苦歸日咧，無睡仰會做得呢？妹仔啊，你今晡日好好摎𠊎挑花刺繡，等到天光日五更早，喊若爸䟘床啊哈！ 遵命。 恁仔好，就照餔娘姐講个來辦，天光日就去接孫臏先生過府。太老吂到實心殿啊，家境在了飛天啊，真天假天啊，難自談啊。不殺孫臏，難捨我冤啊！想𠊎三番六次試探佢孫臏，𠊎正無相信佢恁簡單就來事先發狂。講來也奇怪，愛開山煮海个人，過了申時還未見日頭。𠊎想，定著係孫臏搞怪。孫臏啊！哎呀，孫臏啊！只愛你無死，就難消𠊎心頭之恨。今夜三更時分，待𠊎放火燒了飛天苑，眾三軍，有，摎𠊎四處埋伏了。 啊！孫先生！孫先生！孫先生，遽遽走啊！孫先生，遽遽走啊！孫先生！ 朱大人，啊，你這係麼个意思？ 你毋係講天吂光五更早來接你轉去欸？ 毋過這下正三更定定啊！ 啊？正三更定定哦？哎喲，夭壽哦！吾妹啊，就烏白緊摎𠊎喊啊，無要緊啊，趕遽來走！ 來人啊！有！火燒飛天苑！ 啊！飛天煙，愛放火將𠊎燒死，已經連你也會共下分佢燒死咧。 啊，有影啊無影？哎喲，𠊎會昏忒！蘇大人，隨我來！ 救人啊！救人啊！已經燒得片甲不留。孫臏啊，孫臏，到尾項，你還係落在𠊎个手中。哈！哈！蘇炳啊！ 啊呀！可恨孟堅太無情啊！放火燒死無辜人啊！無法無天無人性，愛吃愛割隨在佢，恨得𠊎珠海三更起，𠊎若無一條命啊，放佢富貴人啊！ 孟堅啊孟堅，你實在狠心！當年你𠊎對天金蘭結拜，今日你煞不念兄弟之情，愛來取𠊎个性命，還牽連當多人个性命有多不少。從今以後，你𠊎勢不兩立，夜走馬陵道，萬箭穿身，七國分屍，你就莫怪𠊎無客氣咧。 孫先生，這隻孟堅啊，實在就毋係人囉！看你一儕還毋罅，還燒死飛天院个人，好得你𠊎走得遽哦，若無𠊎兩儕就死在飛天院囉。 可憐這兜結識兄弟，因為𠊎正在這火中受難。想這眾兄弟也係數年該終，待我用了恨王旗，將佢个靈魂送往西方極樂，分眾兄弟能在糾纏之下也能安心嘛。 係啊，先前好得有佢兜哦，正能分孫先生在飛天院有好日仔過。不如啊，孫先生，就分𠊎摎你共下送該兜眾兄弟吧。 哎！一夜無影，風雲變，多少